আফা, আফা। কিতা রে ভাই? ওই আইজকে 3 দিন অইগেলো, গিয়া দেখি তো বাড়িত তারা কিরকম চলরা, কিতা। আরো দুখান দিন থাকিয়া যা রে ভাই। না আফা, যাইগি। নিজরও কিরকম লাগে, 3 দিন থাকি গেছি, বাড়িত তারা কিরকম চলরা, খরচ টরচ মনে হয় নাই। তোর দুলাভাই আইউক্কা, যাইবে নে। ও আফা, দুলাভাই কুনবালা আইবা আর আমি কুনবালা যাইমু? পানি কাঞ্জি বারের বড় গেতে এলাখান যাইগি আমি। আচ্ছা রে ভাই, একটু সময় ব, আফা আইরাম। আচ্ছা। আল্লায় জানে আফা কিতা দিবা। দুলাভাই এখন তো কিপটার বাধা। দিতে দেখিলেন, আরো কুনটা লাগাইবো। ইটা কিতা আফা? ধর রে ভাই, অকসিন তো আম্মার আতো নিয়া দিস। ইটা হোসেন আর দিলা এখানে। আর তাইন দেখলে অনেকক্ষণ লেনদেন। আচ্ছা, চিল্লাইতা না, যাও তুমি। তে যাইগি? আচ্ছা। আল্লায় জানেন আমার ভাইগুতা কিলান যার। বাজার অইলাম না, এখান বাজারো লইয়া বেচতাম। যেগুই যেখান কয়, গুই অখান মাতে। 2500, 2000, 3000। কিতা নাও নাই নিকা? 2500, 3000 বেচিতাম। ইয়ার যন্ত্রটা কত হাজার এখান আইনা বেচছি। কয় 2500 দিলাম, 3000 দিলাম। 5500 না বেচা গেলাম। ও দাদা, ঠিক আছে। ই যে পানি পড়ছে, ই পানির মাঝে তো চলা যাইতো না। নৌকা এখান না কিনলে চলতো না। পানি বেড়া যাচ্ছে, মাঝে তো পানি হাঁটা যায় না। তে আমরা তো সামনের বাজারো তো নৌকা কিনি নিতাম পারবো। কিনা, এখানে নৌকা বিকে নেই। ওর বেটা মাক্কাল দিয়ে খাইয়া নৌকায় ভরা। পানির দিনও যদি নৌকা পাই না, তে আর নৌকা কোন সময় পাইতে? তে সুন্দর কে কিনিলে এই জন্য এখান চলাই নি আমরা। ও আল্লাহর হাওলা, আয়। এখান নৌকা দেখিলে এই জন্য। নৌকা একটু লাম্বা লাম্বা দেখে লইতে হবে ভাই। কত হাজার এখান কত বেচছি নাও? 5500 বেচছি, 2500, 3000 বকছিলায়। তুমি কিনিলে নাও, আর মানুষ আইছে না। এখান কত বেচছো? এই জন্য। এখান 8000। ও না কমাইয়া করবা। এখন যাচ্ছি যার। ও দেখ বেটা, তুই নাও তুকাইয়া পাইলে না, ও দেখ না, নৌকা, আরো দেখ, নৌকায় ভরা বাজার। ও ভাই, ও ওখান সুন্দর আছে তো। এ? ওখান সুন্দর আছে তো। ও, এটা কাঠ কি জাতর? যেখানো বইছি বা এখান যার হইল, না থাকে আমার আমরার নাও, দীক্ষা নেও। যেখানো বইছো, এখানে তুমি ঘুরার মাঝে বইছো, নৌকাত নাই, নৌকার কাঠ গিয়া, নৌকার কাঠ। ও মনো বাপ, ও মনো বাপ, মুরব্বি চাচা, বিষয়টা বুঝো, আমি না, না, ও, জারইল যদি নাও দিল না বেটা। না, জারইল নৌকা কিনতাম, ও, ও। ওই তো কত সুন্দর কালার হইছে, লাল হইছে আবার। কত বেচতা ইটা? 8000। না রে বা, ও ভাই শুনো, লম্বা হইও না, এখন নৌকা আমার দরকার নেওয়া লাগে। নিতাম আইছি ভাই, নিতাম আইছি তোমার। ওটা বাতি দা। আচ্ছা। জারইল নৌকা যদি লয়, তো কিনি লাই। কিতা কস? লইলে আচ্ছা ভালো হইবে, জারইল তো ফসলে না পানি না। ওয়া, মাজন বেটা। ও। 5000 টাকা দিলাই আর দিলাও নৌকা কান্তা। না রে বাবা, 5000 টাকা। বাবা, 5000 টাকা লাগি গেছে। দিলাম রে, আমরা আরো সামান্য বেশি দিতে পারতাম না। 7000 টাকা দেওয়া লাগে রে ভাই, 1000 কমাইছে। 5500 দিলে দিলাও নৌকা কান্তা দিলাও ভাই। না রে বা, নৌকা না, না রে বা। বাবা, তুমি লইয়া জুয়ার করো না। তুমি কত হাজার আইও বিল করে বাবা। তুমি না কিনতা হবে। 6000 টাকা। দেখো, ওই তুমি নৌকা দেও আর না হয়তো না। 500 টাকা দিলে। আর একটা রেখো দিতাম। ই চাচা নাও কিনতা না। ই চাচা কিন্তু বিল মারতা না। এটা আমরা লাগি কিনতা। না, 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 না। দেখো, তুমি যদি 12 দিয়ে দিলে আমার না পারলে নাই। ওই যে লামো, লামো, আর টেকা গুনো, ধরো। আও, আও, ওই টেকা গনি দিতে, উঠো। আও। আও ভাই, আও, তোমার টেকা লইলি ভাই, আর বাকি আমরা দেখে যাওয়া লাগবে, মানে। ও পানি উনি চুয়াইবো নি? না, না, কিচ্ছু হইতো না, এটা দেখিও। না, না, যত বিল মারছে, দুদিন বাদ হই রে বাবা, তোমার বাড়ি আমি চিনি। এ বেটা, ভাতিজা। চাচা। নৌকা লইলাম 6000 টেকা দিবে, বাড়িত যাইতে যাইতে নু পানি ইস্তে ইস্তে জানোর কাম শেষ অই যার। ওরা যাতে দিয়ে কি আমরা লাগে বাটপারি করিচ্ছে। লাগে তো বাটপারি করিলছে, কইলো জারইল নৌকাতে অত পানি দিত কেনে। কে জানো করে ধরা হইব নি কোনো মানুষ, আর মিলবো নি তারে। তার বাড়ি আমি চিনি, এ তাই যাইবা কই? তে সামনের বাজার গিয়া তারে দইরা নৌকা পাল্টাই আনতে হবে। সামনের বাজার নাই, আগে বাড়িত যাই গিয়া আইজকে রাত্রে দেখি, দেখিয়া যদি দেখা যায় নৌকার বেশি সমস্যা, তে তানরে বাড়িত গিয়া কালকে আমি ধররাম, চালি দিয়া ধরমু, তুমি চিন্তা করিও না। আমি আনতাম পারতাম না, চাচা, আমার নৌকা দেখে চলে লাগে, বুঝছো নি? চালা রে, আবার হুশে চালা, বাড়ি কান্তাত যাই দিন। আজকে সারাদিন গেল। ইয়া আল্লাহ, দোকানো বিকি সিকিও নাই, কুন্তাও নাই। ইয়া, চলতাম কিলা আল্লাহ। চলাফিরা তো বড় কষ্ট অই গেছে। মুন্নি কই? জি? ও ভাই, আও, বও। ইয়া আল্লাহ, দোকান দাকানোর অবস্থা খুব খারাপ, ব্যবসা উবসা নাই। আর সারাদিনে ইতা টুকটাক যেগুন বেচছিলাম, ইতা চা বানর তুলি গেছে। বুঝছো নি? মানুষ নাই বাজারো, মানুষ উনুষ নাই। মানুষ আইতো কিলাখান? এক তো লকডাউন, আর আরো তো দেখো না নি, কত যায় ঝামেলা করছে। এখন চলতাম কিলাখান চিন্তা করো। আল্লাহ চালাইবো নে, চিন্তা করইন না যেন আপনে। ওই, এ গেল কই? তারে দেখি, দেখি না। ও, এ গেছে গিয়া। ও, কিতা কও? জি, ও গেছে গিয়া এ। হে আমারে কইয়া যাইতো আছিল না নি? গাড়ি ভাড়া উড়ি ভাড়া দিয়া দিছো নি তে? জি না, আমার কাছে তো টেকা পয়সা নাই, আমি কই থাকি দিতাম? তুমারে আল্লায় অত কিপটা বানাইছইন, ইতা কইবার মতো নায়। ইতা জমা কইরা, ইতা কুনানো থইরায়? বরাবর যেনে পকেট থাকি তুমি যেগুন বাংলা টাংলা এগুন রাখো, আমি জানরাম না নি? অত কিপটা তুমি। আপনে ইতা কিতা মাতইন? জমাইলে তো আমি আপনার লাগিউ জমাইরাম। জমাইরায় আমার লাগি, আমার লাগি জমাইয়া উগার ভরিলিছো। আমার তো উগারও জাগা ধরের না। কদিন বিপদো অইরা কইলাম বুলে, "আমারে 500টা টেকা কর্জ দেও", তাইলে তুমার কর্জ একদিন বার অয় না। আর জমাইলে আমার লাগি জমাইরাম। আমি ইতা সবতাউ বুঝি, কুনানো তুমি গাট্টি টানরায়। বুঝি না? আমি সবতা বুঝি। আপনে ইতা কিতা মাতইন? যতদিন নিছো, একদিন কিতা রিটার্ন দিছো নি? আবার বড় বড় মাত মাতো। একদিন নিছলাম, আর 12 মাস ধরি কুটাই কানার যাইতো চার না। একদিন কিলান, 2 দিন পরে পরে উত্তা আপনে আমার কাছ থাকি না, নিরাম আমি, নিরাম, আমি নিরাম, নি না, ওবায়দি বাপর বাড়ি মুখা গাট্টি টানরায়। ইতা তো আর কইতাম পারলাম না। আমার বাপর বাড়ি তো নায়, আমি ফকিরর ফুড়ি। তো কিন্নি নাই তে কিতা? আমার জানা নাই নি? ফকিরর লাগি আনিলাইছইন বিয়া করিয়া। আনলাম তো দয়া দইরা। দয়া দইরা আইনা যে বাস লইরাম, ইখান তো আর বুঝরাম না। হ্যাঁ। আমার বাসে বাসে সারা দুনিয়া, সারা জীবনও যাইব। কি বড় বড় মাত। বড় বড় মাত কিতা? আপনে কিতা মাতরা বুঝিয়া মাতরা নি? এরে, খবর খারাপ করি ফালাই দিমু কইলাম। কিতা খবর খারাপ করতা আপনে আমার? 22টা অই যিবো আইজকে। আমার বাপর বাড়ি না দিয়াও বদনামে পায়। না দিয়াও বদনামে পায়। আমার যে করছে 15 দিন যাইতো, অউ করছে যায় 2 দিন। বাপ ভাই বা আত্মীয় স্বজন কুনুগু আইলেউ শেষ, আমার ঘর খালি। আমি ইতা বুঝি না, পাঁচ আঙ্গুল দি আমি ভাত খাই। লাম্বা লাম্বা ফোন, অতাইন, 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 অতাইন। আইজকে মাত্র 3 দিন অইলো, এবার আর টেকাও দিছি না, দোকানো রইছে। না আছে বিকেছি, কিন্তু আছে। এর মাঝে তুমি আরো দিলাইলায় বাস। তখন আইন্য করছো, আইন্য, অতাইন, অতাইন। বুঝছো? ঘরো কিচ্ছু না থাকলে তো আনতে অইবো। আনতাম অইবো, ওবায়দি তুমি খালি করো আর আমি আনমু নি। আপনে দেখছইন নি নিজর চউখে আমি আমার বাপর বাড়ি দিছি? দেখছি না, অনুভব তো করা যায়। আমরা কিতা বুঝি না নি? এরে হুনো, আমি আর আপনার সংসার করতাম না। আমি অখন যাইরাম গি আমি আমার বাপর বাড়ি। যাও না কেনে, কেউ না করছে নি? যাও। আচ্ছা। চুরর মার বড় গলা, আমরা বুঝি না। আছলাম, বুঝছো নি? ইয়াদরা টেকা টুকু না, ফাইনে হকলতা নিজে বুড়াইয়া। না, অখান বেচতাম আছলাম, বাজারো লইয়া আইলাম। গাছ। নাওর দাম কত বা? নাও তো বা কইরাম আমি প্রায় 7000 টেকা। জাত কি জাত? জাত? যেন বইছি, ইখান বাজার অইল, বুঝছো নি কিতা অইছে? না থাকে আমরাও। কেউ নেই। তোমার নাম জারইল আছে গো। ও। সারা জারইল। ও। আবার লাস্ট। একবার লাস্ট কত বা বুড়া। বুড়া ইটা খেসু নাই। না, ইটাও বাজারো ছুটাইলিছো না, মানষে যায়, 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 দেখি, দেখতাম। ওবা, বুড়া একটা ভাঙ্গা, বুঝছো নি? এখন তোমার লাস্ট কত ইটা কও। ও, আমি তো কইলাম এখন। না। কইলাম। 3000 নগি? না বা, নাও কিনছিলাই। আতে যাও। দেখো, এক দাম বেটা যে কইলো, 3000 টাকা নাও নিবা। কত? 3000 টাকা। 2500 হয়নি। নাও, পানি বের। তা নিবা নে? আইছি যে হাজারো তো দেখু কে দিত। কিতা করা ভাই, কেন একলা বইয়া? আর কিতা করতাম বেটা, কইস না, ও দিয়ে। এক তো করোনা ভাইরাসর মহামারী চলের, তার উপরে আবার পড়ছে বন্যা। একটা কাস্টমারও নাই, সারাদিন ধরি বইয়া উঠে উঠে করাম। আর তোর মামি এগু এমন এক শয়তান রে বাবা, ইতা কইবার মতো নায়, বুঝছত নি? খালি তাই তাইর বাপর বাড়ি টানতো, খালি তাই তাইর বাপর বাড়ি টানতো। আমার আছে কি নাই, ইখান বুঝাত নাই। ইতা কিছু থাকবো বেটা, ইতা থাকবো না নি? এমনে খালি কয় মামি বাদে, ইয়ে বেটি এক কাম করে না, ইয়ে ভালা আছে। ভালা আছে, কিছু কিছু সময় তো থাকে। ভালা বুঝে, বুঝছো নি? কিছু কিছু সময় তো থাকে, কিতা কিছু বুঝিয়া চলতে হয়। ও দেখ, ফোন মারি দিছে। দেখছত নি? হয়, তো কিছু কিছু সময় মারি দিছে। হ্যালো? হ্যালো, তুমি কিতা কররায়? আমি আর কিতা করতাম? ও তো দোকানো বইয়া দোকানদারি কররাম। দোকানো আছো নি? তে ভালা অইছে। ভালা কেমনে দি অইলো? মাথা উতা নষ্ট। এরে হুনো, আজকু লবণ মরিচ সবতা আনা লাগবো, কিচ্ছু নাই ঘরো বাজার। দেখো, আমি গাই কিতা আর আমার দুতারায় বাজায় কিতা। সবতা আনা কেনে লাগতো? 2 দিন আগে আমি সবতা নিলাম। 2 দিন আগে আনলায় তে কিতা অইলো? ইতা কিতা শেষ অয় না নি? ডেইলি তো রান্ধরাম। অয়, শেষ অইযিবো। কাম লইলিছো মনে কয়। টেকা পয়সা নাই, ইতা আনতাম পারতাম নায়। এমনেও নৌকা এখান লওয়াত গেছলাম, আনি দিছি মনে কয়, দিলাইছে আমড়া গাছ দিয়া বানাইয়া। খালি রে বাবা, পানি উঠে আর পানি উঠে। আমড়া গাছ। আমি ইতা আনতাম পারতাম নায়। আচ্ছা, পারলে আনিও, না পারলে উপাস থাকবায়। রানতাম উনতাম পারতাম না আমি। আমি একলা উপাস করমু নি? আমার লগে তুমিও উপাস করবায়, ই চিন্তা করিও না। ভালা থাকো, রাখি দিরাম। দেখ রে বাবা, আমার সাদর দুতারার অবস্থা, বুঝছো তুমি? এমনে দেখবায় সিধা, কুন্তা চিনে না, কিন্তু নিজর বুঝ একবারে ফটফটা। ইটা দুনিয়ার যুগে ধরে আইছে ওটা এখন। বুঝছো নি? নিজর হাতে নিজে 350 হকলে বুঝে। না, কইছত খান ঠিকও আছে। ও দেখ, বাজারো গেলাম, এখান নৌকা কিনি আনলাম। আমারে কইছে কিতা জানোস নি? কইছে, আমি যেখানো বইছি, ইখান জারইল, না থাকে আমার আমড়ার নৌকা। আর হাছাও নু জারইল দি খালি গলে ইখানতা বানাইছে, আর আমড়া দি নৌকা বানাই দিছে। আমড়া দি বানাইছে। বুঝছত নি? টক দুনিয়ায় রে বাবা যাইবো কি? টলমলো করের বেটা, কুনু সুরত টলমলো করের, দেখবে নে। ও টক আমি যাইবো কি? বুঝছত নি? মানে কাম করো। আমি রে খালি দুইটা জিনিস কইলো না। একটা দিলাম, বুঝে তো রোলা কইলা, আমি এখান দেখো। ওই বেটা, বাসাত গেলে তো তোরে চা খাওয়ায়, এর কারণে তো তুই মামির পক্ষ দিবি। যা, যা, বাক। তুই দিবি, দেওয়া লাগবে রে বাবা। বউ ভাই যাও। ভালা আছো নি? ভালা আল্লাহ রাখছইন, তো দোকানো এক তো মহামারী চলের করোনার, আর তো বিকি কিনি নাই। বিকি কিনি ওই তো, মানুষের কাছে পয়সা থাকলে না কিন্তু। মানুষ মাল লইয়াও তো টেটে, আর আইয়াও লইয়া যায় কি বাকি, অখন কেউরে কইতাম পারি না, সইতাম পারি না, এলাকার মানুষ। বাকি সিকি তো দেওয়াও লাগবো। আর আমার ডিবা এখান করে আছে, তাই কত সময় পরে গভর্নমেন্ট খরচা না, খরচা না। নিলাই দুদিন একটু বেশি তে তানোর বাবার বাড়ি দিলেই লাগাতে হবে। ইটা বুঝি বড় সমস্যার মাঝে আছি। নৌকা এখান কিনাত গেলাম, দেও আমারে দিলাইছে আমড়া দি মনে কয় বানাইয়া, আমড়ার গাছ দি। বুঝছো নি? কইয়াও দিছে, অইলে তার তো কথার বেশ আমি বুঝতাম পারছি না, তার উপরে আমি বিচার করাইয়া লোকসান। বিচার করাইয়া তো, এরকম তো, হ্যাঁ, হ্যাঁ, আমরা এ আমার টেকা রিটার্ন দিতে অইবো। এ তো নাই, তারে আমি চিনি। তার বাড়িও চিনি, ঘরও চিনি, তার হাবি গোষ্ঠী আমি চিনি। আমি যাইমু, দেখি কালকে যাইমু, আমার ভাতিজারে লইয়া যাইমু। গিয়া ও নৌকা খানে রিটার্ন রেখে আমার টেকা দিতে অইবো। এ কইছে বইছে গুড়া জারইল। আমরা না হলে মিছা মাততো না, ওখান কইছে তো। ও তো কই দিছে ওখান, ওখান কইছে তো। এর লাগিও তো তার কথা সত্য আছে তো। বইছে গুড়া জারইল, আমরা না হলে মিছা মাততো না। ইখান আপনে দুন্দাইছইন না তো। তে আমি আর দুন্দাইতাম মানে, এদিনে আমারে বেসর মাইর দিয়ে, তারপরে আমি বিচার না করাইয়া লোক ছাড়তাম না। আচ্ছা, বিচার করাইয়া দেখবা না, কিছু পাইনি, কিছু দেশেও ভালা। দুনিয়ায় একবারে ঠকর করা। ওই ভাই সাহেব, ভালা মানুষ পাইতা হাছা কথা কইছেন না, জমানাটা উল্টি যার, তো কুনু সুরত লক্ষ্মী আছে দুই চাইরজন ভালা মানুষ। দুই চাইরজন ভালা মানুষ। আর নাই তো অতদিনে গেল কিনে। একবারে ঠিক কথা কইছেন। কাস্টমারও আয় না। অবস্থা খারাপ, নৌকা। পানি আমরা বিয়াই যে নৌকা তো ওখান থেকে তার বাড়ি। আমি এটা বহুত আগে ছোটবেলা আইছিলাম। তার বাবা লোক আমার ভালা। ও বা, দোলাই ভাই। ডাক, ডাক। ও দোলাই ভাই। তোরও ভাই নি, আমারও ভাই, তোরও ভাই নি। চাচা কইয়া ডাক দে। ও দোলাই চাচা। ও চাচা। ও বা, দোলাই ভাই। আইয়া বাবা। ও। সালাম আলাইকুম, কিতা ভাই? ওয়ালাইকুম সালাম। কিতা বেটা ভাতিজা? ও ভাই, ও ভাই, তোমারে আমি তা বহুত আগ থাকি কম বেশ আমি চিনি। ওই, ওই, আমারে তো হকলেউ চিনে, কিতা সময়, কিতা বেটা? ও যে নৌকা খান আমারে দিলায়, আমরার নৌকা। ও কামটা তুমি ঠিক করলায় নি তুমি কও? কিতা বা, কিতা অইছে? ও, আমরার নৌকা তুমি দিলায়, জারইল কইয়া আমি আনলাম নৌকা 6000 টেকা দি, আর সারা নৌকা পানি উঠে আমি তো চালাইতাম পারাম না। ভাই, তোমার নৌকা খান তা নেও আর আমার টেকা উঠে দিলাও। ইতা কুনু জগতো আছে না, জিনিস বেচলে আবার ফিরত দেওয়া? ও ভাই, হুনো, তোমারে কইয়া দিছি না আমি। করি কুনু মাত নাই, আমার টেকা উঠে দাও। আমি তো কইছি বা, আমি যেন বনো আছলাম, ইখান অইলো জারইল, তাও আমার আমরাউ, দেখিয়া নেও না কেনে? আমি তো আমরা কইয়াও দিছি তোমারে। তুমি নিলায় না কেনে? দেখিয়া নিছো না? তোমার নৌকাটা আনতাম না, আমার চাচা তোমার চিনইন কইয়া আমি তোমার নৌকাটা ও ভাই, হুনো, পাকুড়ির তো একটা সীমা আছে না নি? সীমার অতিরিক্ত পাকুড়িটা কইরো না ভাই, আমার টেকা উঠে দিলাও। আমি একবারে তোমারে কইয়া দিছি, অখন তো তুমি সিডারি লাগাই দিছো, আমি তো বুঝতাম, তুমি সিডারি করায় আমার লগে। দেখো, চাও কিতা মাতো না, অখন তো বাজারো বা হাজার হাজার মানষর সামনে নাও বেচছি। তুমি তো কইলায় জারইলর নৌকা, তে অখন আমরাও এখানে। আমরা তো আমি কইয়া দিলাম, অখন তুমি দেখো। তুমি কিলা আমরা তুমি না কইলা জারইল, ওই যে বওয়াত আমি। আমি যেখানো বওয়াত আছলাম, ইখান তো জারইল ঠিকউ আছে, বুড়াইটা তো জারইল নি। ভাই, ইতা কুনতা বুঝি না, তুমি আমার টেকা উঠে দিলাও, আর তোমার নৌকা আনতা নেও, আমি অনো চালাইয়া লই আইছি, ইতা কুনু সুরত আইছি। আমরা ডুবলাম পানি, একজনে পানি আইছে, আর একজনে নৌকা আইছে। ইটা কিতা ওরা আলু আইছে না, ওখান লইয়া আইছো, আলু দাও, কিছু নিয়ে আবার। ভালা বিচার লাগাও, তুমি আলু, তোমার কাছে আমি কিতা চুরি করে বেচছি নি, চুরি করে বেচছি নি, বাস্তা দেশো মাইছে যাচ্ছে। বিচার তুমি মানো নি? বিচার মানি। বিচারও কালকে আইমু, আমি মুরব্বি লই। যাও, যাও। যাও, আমরা কালকে আইমু। কালকে কইয়া বেচছি না, না। এবার যা। আমরা নৌকা দিয়া কই জারইল, হে? কত বড় তো। দিছি একবার। 5000। 1500-এ লইছিলাম। 5500-এ লইছি। দিছি একবার। তাইন আইছইন, একবার বিচার করাইতা। আমি তো তাও চললাম। তাইন বিচার করাইতা। আমার কাছে তাইন বিচার করাইতা। আস্তা দেশর মাইনষে আইলো, আমি আইতা না। বইছি জারইলি। না থাকে আমার আমরাউ। তুমি দেখিয়া নেও, ইখান কইছি না নি? হ্যাঁ? যাও ইনতে, যাও। ওটা বাতি যা। এর লগে বড় বাবা যাইতো না, এখানে মানুষ না। কিতা? এ তো কইছে যেন বইছে ইখান জারইল, বাদ বাকি তো আমরা। তে আমরা তো গলই ইখান তো জারইল, আর বাদ বাকি তো আমরা ঠিক আছে। এ তো আশা তো কইছে, আমরা তো এই সময় আরো তো খেয়াল করছি না। এ তো যেলা কইছে জারইল, বইছি আমি যে আমরা। ইয়া কিতা করবে, বিচার আচার করাইয়া লাভ নাই, যেটাও পাইছি অতও চালাই, ভাগ্যত যেটা আছে। মানে কিতা আয় আল্লাহ, আল্লাহ। ওখান তো কোনো সুরে চলা লাগবো।